주님의 은혜로 아시아 아프리카 선교대를 성공적으로 잘 마치고 돌아왔습니다. 先週は主の恵みでアジア・アフリカ宣教大会を無事終えて帰ってまいりました。 돌아볼 때는 그 밤 12시 거기 태국 시간으로 1시에 출발해서 밤 1시에 출발해서 나고야에 한 1시에 도착했습니다. 帰りのフライトは現地時間夜中の1時に出発して名古屋の午後1時に到着しました。 그런데 전혀 피곤치 않고 이번 주일날도 제가 성령 충만한 가운데서 메시지를 전합니다. ですが全く疲れることなく今週の主日も聖霊充満の中で皆さんにお伝えできることとても感謝です。 전도 선교를 하면은 하나님이 힘을 주시고 은혜를 주시고 하나님이 일을 하도록 하나님이 도와주십니다. 伝道宣教をすると神様が力づけてくださり神様が助けてくださること神様のことができるように神様が手伝ってくださることが分かります。 이번에도 우리가 전하는 늘 복음 창세기 3장 15절의 복음이 얼마만큼 흑암을 이길 수 있고 선교할 수 있다는 것을 제가 확인했습니다. 今回も私たちがいつも語っているこの創世記3章15節悪魔を打ち砕いた大なるキリストがどれほど力強い福音かこの福音であればいくらでも伝道宣教できるということを改めて確認してまいりました。 인도의 북부는 아주 핍박이 굉장히 심합니다. インドの北部はキリスト教に対して迫害がものすごいです。 뭐 십자가를 건다든가 교회 간판을 걸 수가 없어요. ですから公に十字架を掲げるとか教会の看板をつけるということは不可能です。 성도들도 정말 약하고 숫자도 적습니다. ですから生徒たちもとても弱いですし数も少ないです。 그런 곳에서 선교하던 이 인도 목사가 너무 힘들었을 때 2년 전에 이 복음을 제가 강의하는 복음을 듣기 시작했어요. そのように本当に厳しいインドの北部で牧会をしているあるインド人の牧師が2年半前に私の語った福音のメッセージを聞きました。 이 복음을 듣기 시작해서 힘 생겨서 지금은요 자기 살고 있는 주 록나문이라고는 도시인데 그건 수도입니다. 주의 수도인데 그 지역뿐 아니라 다른 지역 다른 도시 주에도 막 제자를 세우고 있습니다. そしてこの福音の御言葉を聞いて自分が力づけられるだけではなく今牧会をしているのはロックナウというその州の州都なのですが自分の州だけではなくさらに他の州にまでまたがって伝道運動をしているとのことでした。 정말 그렇게 가장 어렵고 절대 불가능하다는 그런 지역에서도 이 복음만 있으면은 이 복음이 증거되고 승리하는 것을 그 사람의 간증을 통해서 그 목사의 간증을 통해서 우리가 또 확인했습니다. 本当に厳しいまた難しいそして大変だと言われるような現場でもこの悪魔に打ち勝った大なるキリストの福音であれば勝利できる伝道はなされるということをその牧師先生の証しを通して改めて確認しました。 또 북쪽의 어떤 지역의 목사는 이 복음을 전하다가 4번이나 이렇게 잡혔다고 합니다. また他のインド北部で牧会をしている牧師先生はこの牧会をする中で4回も逮捕されてしまいました。 그 지역은요 힌두교 이외에는 거기서 밤에 있을 수가 없어요. 잘 수는 없어요. その地域はヒンドゥー教徒以外は住むことのできない町です。 낮에는 갈 수 있지만 밤에는 다 나가야 한답니다. まだ昼間には出入りできるんですが夜になるとヒンドゥー教徒以外はみんな出ていかなければならない。 그런 곳에서 목회를 하면 전도를 하면 어떻게 되겠어요? そんな厳しいヒンドゥー教の町で牧会をしているわけですからどうでしょうか。 그런데도 이 복음을 알고 나서부터 용기가 생기고 힘이 생기고 증거가 할 수 있는 은혜를 받아서 とても苦しい状況だったんですがこの大なるキリストの福音を知ってからは勇気が出て力づけられて伝道運動ができるようになったとおっしゃっていました。 그런 도시에서 900명이나 모여서 예배를 드리고 있어요. そしてそんなに厳しいヒンドゥー教の町で今900人も集まって牧会をしているそうです。 그러니까 우리가 가지고 있는 복음 전하는 복음이 얼마만큼 정확한 복음이고 완벽한 복음인가를 확인할 수가 있었습니다. このように私たちの掴んでいる福音私たちの語っている福音がどれほど完璧で力強い福音なのか改めて確認することができました。 이 복음이 있기 때문에 우리가 일본에도 지금 북해도에서부터 이 규슈까지 교회가 14개군데가 세워졌고 また私たち福音宣教協会もこの大なるキリストの福音があるからこそ大船渡か北海道から鹿児島まで14カ所に地教会を建てることができました。 일본 교회가 이 선교를 한다는 거 그런 선교대회를 한다는 것은 이제까지는 없었던 일입니다. さらに日本教会が海外宣教をする宣教大会まで開催するというのはこれまでになかったことです。 그
태국이라는 곳에서 선교사들을 외국의 목사들을 모아서 선교대 온 것은 아마 처음 있는 일일 겁니다. タイという中継地で外国の宣教師たちを招いて宣教大会をするっていうのは本当にこれまでで初めてのことでしょう。 교회를 하나님이 왜 세웠습니까? 예수님 세운 목적은 세계 선교하기 위해서 세웠습니다. 神様はなぜ教会をお立てになったのでしょうか。教会を通して世界宣教をするためで 나 す。 혼자만 예수 믿고 천국 가는 것이 아니라 모든 내가 믿는 예수 그리스도가 모든 세계 사람들이 믿도록 하기 위해서 우리를 불러주신 自 것입니다. 分一人だけが救われて終わりではなく、私を通して周りの人が、全世界の人が救われるようにするために神様は教会を建ててくださいました。 그런데 그렇게 알고 있더라도 그 힘이 없으니까 방법을 모르니까 할 수가 없이 그저 예배 생활 그 교회만 다니는 사람들이 대다수입니다. ですがそのような教会の存在理由が分かっていながらもそれができる力がないので、またそのような、元気もないので自分だけが信仰生活を守るので精一杯というクリスチャンたちが多いです。 그 이유가 뭐냐면은 하나님의 복음, 정확한 복음에서 결론이 안 났기 때문에 그렇습니다. なぜそのように弱っているのかというと、神様の完全な福音に対して結論を出すことができていないからです。 하나님이 우리에게 인간에게 주신 복음은 창세기 3장 15절 복음입니다. 神様が私たちに与えてくださった福音は創世記3章15節の福音です。 인간이 마귀에게 잡혀서 마귀의 종이 되어서 종로를 하는 인간, 멸망받은 인간을 구원하기 위해서 여자의 후손을 보내서 뱀의 머리를 상하게 할 것이다. 人間が悪魔サタンに騙されて罪を犯し、完全に悪魔サタンの奴隷になってしまいました。そこで女の子孫を使わして悪魔サタンの頭を踏み砕く。 이 복음이 계속 흘러나가야 하는데 끊어졌어요. この大なる福音が、大なるキリストの福音がずっと、受け継がれ続けなければなりませんが、ある部分で途絶えてしまいました。 중요성을 모르고 있어요. なぜなら教会がその重要性を見失ってしまったからです。 오늘 계시록 12장은 그 복음을 창세 3장 15절을 정확하게 이 해답을 주는 내용입니다. ですが今日の黙示録12章の内容はこの創世記3章15節の福音がどれほど重要か、これがどれほどのメインであるかということを改めて教える内容です。 이 계시록은 요한계시록은 성경의 결론입니다. 결론. ヨハネの黙示録は聖書の結論です。 그 중에서 12장부터는 정말 결론 중의 결론이에요. その結論の中でもこの12章からは本当に結論の中の結論です。 도대체 그 여자가 누구며 또 여자의 후손이 누구며 뱀은 무엇이냐? 一体創世記3章15節に出てくる女とは誰であり、女の子孫とは誰であり、蛇とは誰なのか。 그 뱀이 바로 용이라는 것을 12장에 기록되었습니다. この蛇が竜であるということが使徒の働き、黙示録12章の9節に書いてあります。 바로 해답이 나온 거죠. つまり回答が答え合わせができるわけです。 성경은요 창세기부터는 심하게 하나님의 복음이 이 약속이 기록되었지만 결론적으로 계시록에 와서는 정확하게 그게 무엇인지를 알려줬습니다. 聖書とは徐々にはっきりとしていきます。一番最初である創世記ではぼんやりと輪郭がわかるだけですが、どんどん進むほど、はっきりとしていき、最後の黙示録にはそれがそれぞれ何を指しているのかを明確に教えています。 뱀이 바로 용이다. 蛇とは竜である。 즉 마귀단 말이죠. つまり悪魔である。 12장 9절에 12章9節に書いてあります。 뱀 곧 마귀고 この巨大な竜、すなわち悪魔。 또 사단이. サタンとか呼ばれて。 그러면 여자는 누구냐? では女とは誰でしょう。 이걸 잘 모르는 사람들은 마리아라고 해요. この 동정녀 마리아. 女が誰のことなのかよくわからない人は処女マリアだと思います。 그 틀린 거죠. ですがそれは違います。 12장에 보면 바로 여자가 바로 교회라는 것을 알 수 있습니다. 黙示録12章で答え合わせをしてみると、創世記3章の女とは教会であるということがわかります。 12장을 잘 계속 읽어보면 바로 여자가 바로 마리아가 아니라 교회입니다. 黙示録12章をしっかり読むと、女がマリアのことではなく教会であることがわかります。 바로 여자의 후손은 바로 예수 그리스도. では創世記3章15節の女の子孫は誰か、イエス・キリストです。 바로 여자가 아들을 낳으니 이는 장차 철장으로 만국을 다스릴 남자라 그 아이를 바로 예수 그리스도. 12章の5節、女は男の子を産んだ。この子は鉄の杖を持ってすべての国々の民を牧するはずである。その子は神の身元、その御座に引き上げられた。 그래서 지난주는 이 여자의 후손 되신 그리스도가 마귀를 멸하신, 마귀를 승리한, 마귀를 멸하신 내용입니다. ですから先週の御言葉はここをテーマにサタンを滅ぼしたキリストと教会と題してメッセージをいたしました。 이번 주는 다시 또 이제 그 교회와 여자와 교회와 바로 마귀와 싸움에서
용과 싸움에서 교회가 이길 것을 마귀에게 승리하는 교회. 今週はさらにサタンと教会の戦いにフォーカスして、私たち教会は悪魔に勝利する教会である。 성도들이 마귀와 싸워서 이기고 승리하는데 그 방법을 모르면은 성도들이 마귀에게 속고 마귀에게 지고 마귀에게 어려움 당합니다. 生徒が悪魔と戦って勝利しなければなりませんが、そのことを見落とすと、むしろ悪魔サタンに攻撃されて苦しくなっていきます。 지금 말세가 될수록 세상 끝이 올수록 마귀는 자꾸 성도들을 속이고 공격하고 여러 가지 방법으로 성도들을 어렵게 만듭니다. 終わりの時代になるほど悪魔サタンはいろんな方法を使って生徒を騙し攻撃し苦しめます。 불신자들은 완전히 마귀의 밥이 되어가지고 완전히 이 고통 속에 있습니다. 未信者は完全に悪魔の餌食になって苦しみの中にいます。 갈수록 이 영적 문제, 마귀가 갖다는 문제에 수많은 사람들이 대부분의 모든 불신자들은 희생을 당하고 있습니다. 時代が進むほど悪魔が与えるこの霊的問題のせいでたくさんの未信者が犠牲になっています。 그래서 예수 그리스도 안 믿으면 안 되는 시대가 와요. だか 지금 らイエス・ 맞습니다. キリストを信じなければならない時代にもうなりました。 계시록에서 불신자는 어떻게 마귀에게 고통을 당하는지를 계속 나오지 않습니까? 黙示録に予言されている通りです。イエス様を信じないと悪魔サタンによってどのようにしてどんなに苦しめられるか、 하나님의 진노가 어떻게 강한지를 기록해놨어요. 神様の御怒りがどのように続くか書いてあるでしょう。 이것을 해방하는 것이 오직 복음 예수 그리스도입니다. ここから解放させてくださる唯一の解決策がただイエス・キリストです。 근데 예수를 믿으면서도 마귀를 모르고 마귀와 싸울 줄 모르면은 마귀에게 속고 마귀에게 고통당하는 수밖에 없다는 것이 지금 성경 내용입니다. ですがせっかくイエス・キリストを信じていながらも、そのキリストと共に悪魔と戦って勝利することができないと同じように苦しんでしまうということがこの聖書に書いてあることです。 전도 선교할 수 없어요. 伝道宣教なんてとてもできません。 응답이 없으니까. 答えがありませんから。 나도 힘드는데 무슨 전도 선교냐. 自分で精一杯なのに何が伝道宣教でしょ 불신자와 똑같이 산단 う。 말이에요. 未信者と同じような生き方になってしまい 이것을 ます。 해결해야 합니다. これを解決しなければなりま 그게 せん。 오늘의 말씀입니다. それが今日の御言葉です。 그래서 우리가 교회는 성도들은 마귀를 이기는 것입니다. ですから私たち生徒教会は悪魔に勝つものです。 마귀를 정복하는 것이에요. 悪魔を征服するものです。 마귀 것을 전부 다 뺏어오는 것이에요. 悪魔に奪われたものを取り返すものです。 할렐루야. 네. 자, 그 방법이 승리하는 방법이 11절입니다. その勝利する方法が12章の11節に書いてあります。 또 우리 형제들이 어린 양의 피와 자기들이 증거하는 말씀으로서 그를 이겼으니 마귀를 이겼으니 그들은 죽기까지 자기들의 생명을 아끼지 아니하였도다. 兄弟たちは子羊の血と自分たちの証の言葉のゆえに彼に打ち勝った。彼らは死に至るまでも命を惜しまなかった。 우리가 승리하는 게 뭐 첫 번째 그 어린 양의 피, 즉 예수 그리스도의 피, 십자가의 피입니다. 私たちが勝利する第一の方法は子羊の血、つまり十字架で流されたイエス・キリストの血潮です。 예수님의 피로만이 마귀가 머리가 깨집니다. イエス様の血によってのみ悪魔サタンの頭は踏み砕かれます。 왜 하나님이 사람으로 오셨는가? なぜ神様が人となってこの世に来られたのか。 창세기 3장 15절의 약속대로 여자의 후손이 되어서 뱀의 머리를 상하게 하기 위해서. 創世記3章15節の約束通り、神である方が女の子孫と習いて悪魔の頭を踏み砕くためです。 마귀의 머리를 깨기 위해서는 뱀에게 이 발꿈치가 물려야 해요. 悪魔の頭を踏み砕くためには悪魔にかかとを噛みつかれなけ 다시 ればなり 말해서 ません。 십자가의 피를 흘려야 해요. つまり十字架で受難を受けて血を流さなければならないというこ 즉 とです。 성도들을 사탄에서 해방시키고 사탄에게 승리하도록 하기 위해서 하나님이 그리스도로 오셨습니다. 私たちをサタンから解放し、さらに私たちがサタンに勝利するものにならせるためにイエス・キリストはこの世に来られました。 그것을 알았던 노아나 아브라함이나 이삭, 야곱은 100% 사단에게 승리했어요. そのことを信じたノア、アブラハム、イサク、ヤコブ、ヨセフは 100% 勝利しまし 그런데 た。 이것을 몰랐던 사람들은 완전히 사단에게 밥이 되어서 사단에게 완전히 재앙을 받았습니다. ですがこの福音が分からなかった人たちは完全に悪魔の餌食になって苦しみながら生涯を終えました。 그러나 이것을 알았던 사람들조차도 또 잃어버리고 말았어요. ですがせっかくこの福音が分かった人々ですらもその福音の伝達が途絶えてしまいます。 그러면 또 사단에게 종이 되고 말았어요. するとまた悪魔の奴隷になってしまう。 사탄에게 또 고통을 당하는 거죠. また悪魔によって苦しめられてしまう。 그게 400년 애굽 생활이었습니다. それが400年間の奴隷生活でした。 애굽은 바로 사탄의 나라요. 파로는 바로 사탄을 의미했습니다. エジプトはサタンの国を意味し、ファラオはサタンを意味します。
자기들 힘으로는 도저히 해방될 길이 없어요. 自力では到底その奴隷から抜け出す方法がありません。 그래서 종교는 구원을 받을 수가 없어요. ですから宗教では救われません。 종교는 다 사단을 섬기는 것입니다. 宗教は結局のところ悪魔に仕えることだからです。 종교로서는 해결할 수 없어요. 宗教では解放されません。 그래서 하나님이 모세에게 어린 양의 피를 바르라. そこで解放されるためにどうしたか。神様はモーセに子羊の血を塗りなさいと言われました。 어린 양을 잡아서 피를 바르는 그날 다 해방되었어요. 子羊をほふってその血をカモイと文中に塗ったその日に解放されました。 왜 어린 양의 피를 잡아서 피를 바르니까 해방되었습니까? なぜ子羊の血をカモイと文中に塗った瞬間に解放されたのでしょうか。 바로 창 3장 15절을 다시 회복한 것이죠. 創世記3章15節を回復することだったか 마귀의 らです。 머리를 깨뜨리실 그리스도가 오실 것을 믿었던 것. 悪魔の頭を踏み砕いたイエス・キリストが来られることを信じたからです。 그날 저녁 해방됐어요. その夜にすぐさま解放されました。 이게 구약의 복음입니다. これが旧約の福音です。 그 약속한 대로 아브라함의 후손으로 다윗의 후손으로 그리스도가 오셨습니다. そしてその約束の通りダビデの子孫またアブラハムの子孫ダビデの子孫としてイエス・キリストが来られます。 그것을 누구도 몰랐는데 알 수 없었는데 베드로가 당신은 바로 그리스도십니다. 여자의 후손이십니다. イエス様がその約束された女の子孫だと誰も気づいていなかったのですが、ペテロが気づきました。あなたは生ける神の御子キリスト、創世記3章15節で約束された女の子孫キリストですと告白しました。 하나님의 사람 오신 여자의 후손이요 바로 하나님의 아들이십니다. 神様が人となってこの世に来られた女の子孫神の御子キリストです。 그리고 예수님께서 뭐라고 말씀했어요? ですからイエス様が何とおっしゃいました 너는 か。 정말나 복을 받은 자다. あなたは幸いです。 이 반석 위에 내가 내 교회를 세우리라. あなたの岩の上に私が私の教会を建てます。 그렇게 그리스도를 알면은 전도가 되지요. ペテロが知ったように私たちもキリストを信じれば伝道はなされます。 내가 받은 그 구원을 말할 수가 있어요. 自分の受けた救いを語ることができます。 그리고 음부의 권세가 마귀의 세력이 너를 이길 수 없다. そしてハリスの門はあなたに打ち勝てません。 마귀의 세력을 이길 수가 없어요. 悪魔の力が打ち勝てません。 그런 축복을 받습니다. そのような祝福を受けます。 그리고 이 응답을 가지고 있기 때문에 우리는 증인이 되는 것입니다. そしてこの証を持っているので私たちは証人になることができます。 히브리서 2장 14절 15절에 ヘブル2章14節から15節 마귀는 평생 불신자들을 인간을 속이는 것이죠. 悪魔は一生涯人間を騙しています。 자녀들은 혈과 육에 속하였으며 그도 또한 같은 모양으로 혈과 육을 함께 지니심은 죽음을 통하여 죽음의 세력을 잡은 자 곧 마귀를 멸하시며 そこで子たちは皆血と肉とを持っているので主もまた同じようにこれらのものをお持ちになりました。これはその死によって悪魔という死の力を持つ者を滅ぼし 또 죽기를 무사함으로 한평생 매여 종노릇한 모든 자들을 놓아주려 하심이라. 一生涯死の恐怖につながれて奴隷となっていた人々を解放してくださるためでした。 지금 전 세계는 이 불안, 염려, 근심의 병으로 사람들이 고통당하고 今 있습니다. 全世界で人々が何で病んでいるのか恐れ不安心配恐怖で病んでいます。 일본 병은 바로 불안, 염려, 근심이에요. 日本のほとんどの病名が恐れ不安心配恐怖です。 그 병으로 다 정신병으로 젊은이들부터 어린이 때부터 그 병이 걸리기 시작합니다. ここから精神疾患が始まり今では若者ですら子供ですらこのような精神の病を患っています。 마귀의 병입니다. 悪魔の与える病です。 그것을 해방하려고 우리를 そこから 해방하시기 위해서 解 그리스도가 放するため 오셨습니다. にイエス・キリストは来られました。 우리도 거기서 승리하는 것입니다. 私たちも勝利することができます。 아멘. 그리스도를 믿는다는 것은 누린다는 것은 염려 근심이 キリ 없어지는 ストを 것이에요. 信じている味わっているということは思い煩い心配がなくなるということです。 지난주도 말했지만 우리가 염려 근심하면 누구도 도와주지 않아요. 先週も言いましたが私たちが思い煩い心配をしても誰も助けてくれません。 그리스도가 이미 승리했어요. ですがキリストはすでに勝利されました。 할렐루야. 염려 근심에 승리하도록. 思い煩い心配に勝利しましょう。 그리고 요한일서 3장 8절에 そして第一ヨハネ3章8節 하나님의 아들이 오신 것은 마귀를 멸하려 하십니다. 神の子が現れたのは悪魔の仕業を打ち壊すためで 여기서 す。 마귀의 일은 뭐냐면 죄를 지키게 하는 일.
ここでも、悪魔は何が仕業を何が悪魔の仕業なのか、罪を犯すことで 죄를 す。 지은 자는 마귀에서 나나니 마귀는 처음부터 범자매라. 罪を犯している者は悪魔から出たものです。悪魔は初めから罪を犯している 누가 からで 가르쳐 す。 주지 않는데 인간은 자꾸 죄를 지게 해요. どうして人間は誰から教わったわけでも推奨されているわけでもないのに罪を犯してしまうのでしょ 점점 うか。 사람이 악해져요. なぜ成長するほど人は悪くなっていくのでしょう。 국가적으로 우상 숭배를 합니다. なぜ国家的に偶像崇拝をするのでしょう。 그래서 멸망시키는 거예요. そして結局は滅びてしまうでしょう。 제가 이번에 그 마지막 날은 좀 이 현장을 가기 위해서 자유 시간을 가졌었는데 제가 그 태국의 그 가장 큰 절에 가봤습니다. タイでの最後の日は現場を見るために自由時間にしましたが、その時間を利用してタイで一番大きなお寺に行きました。 제가 아마 거기는 지난번에도 간 적이 있어요. 以前タイに行った際にも訪問したことがあったと思い 근데 ます。 그때는 제가 몰랐어요. ですがその時は気づかなかったんですが、 그 큰 절 바로 옆에 궁전이 있어요. 왕궁이. 今回は気づきました。その大きなお寺のすぐ隣にタイの王室の王宮があります。 그러니까 이 태국이라는 나라는 이 불교와 왕화에 완전히 다 노예가 됐어요. ですからもうタイというのは王室と仏教が完全に一体化していて、国がその奴隷になっています。 지금 현재 왕의 어머니가 죽었는데 뭐 전 국민들이 검은 옷을 입고 다 거기 참배로 와요. 今現国王の母、つまり皇后が亡くなったんですが、もう全国民が黒い喪服を着て葬列に参加します。 학생들은 전부 다 이 검은 완장을 차고 줄 서가지고 끝이 없이 와요. 学生たちは腕に黒い腕章をつけて、もう先が見えないほどの行列を作って葬列を作っていまし 이 た。 사탄이란 존재는요, 이 사람을 우상숭배시키는 거예요. サタンというのは人間に偶像崇拝をさせます。 나라는 가난한데 이 절가는 어마어마하게 채워놨어요. 国は貧しいのにお寺はもう豪華絢爛です。 내가 봤을 때는 완전히 이 우상과 왕 때문에 이 태국은 망하고 있는 거예요. 私の見たところ、もうタイはこの仏教と王室のせいで滅びていることが分かりました。 근데 그게 뭐 자기들을 구원한 그 종교요 신이고 왕이라고 생각하는 거예요. ですがタイの国民はこの仏教こそが自分たちの国を守ってくれる宗教であり、王室こそが私たちの国の守護者だというふうに思っているわけです。 이 마귀를 멸하시러 오셨어요. そこでこの悪魔を打ち砕くためにイエス・キリストが来られました。 이 죄를 지게 하는 마귀를 멸하시러 오셨어요. 罪を犯させる悪魔を打ち砕くために来られました。 불안, 염려, 근심을 주는 마귀를 멸하러 오셨어요. 不安、恐れ、心配を与える悪魔を打ち砕くために来られました。 우리를 해방시켰어요. 私たちをそこから解放しました。 이게 두려워지 않아야 마귀는 무서워 도망갑니다. もう私たちが恐れないとき、悪魔の方が震え上がって逃げ出します。 히브리서 12장 4절에는 피 흘리까지 죄와 싸워야 마귀는 도망갑니다. ヘブル 준 2장 4절에 12章4節を見てみると、血を流すまでに霊的戦いをしたとき、悪魔サタンは逃げ出すと書い 죄를 てあ 안 りま 짓는 す。 정도가 아니라 죄와 싸우는 거예요. 罪を犯さない程度ではなく、もう罪と戦っていきましょ 그래야 우리가 승리하는 う。 겁니다. その時、私たちが完全勝利します。 영적 문제가 완전히 끝나는 거예요. 霊的問題が完全に終わります。 이 마귀는요, 우리대로 끝나는 것이 아니라 우리 후손까지 계속 가도록 한다. 悪魔は私たちの代でおしまいではなく、私たちの次の世代にまで同じ霊的問題が続くように攻撃しています。 싸우는 겁니다, 우리는. 私たちは戦いましょう。 이기는 거예요. そして勝ちます。 로마서 8장 1절에서 2절에 ローマ8章1節から2節 우리를 죄와 사망의 법에서 해방시켰어요. 私たちを罪と死の原理から解放しました。 그래서 죄도 사망도 우리는 관계없는 거죠. もう罪も死も私たちとは関係ありません。 마귀는요, 자꾸 죄의식을 또 줘요. 悪魔は罪意識を与えます。 또 죽음에 대한 두려움을 줘요. 死に対する恐怖を与え 거기서 ます。 우리는 해방했어요. そこから完全に解放されました。 예수 이름으로 결박받을 떠나갈 イ 때 エス・キリストの皆で悪魔サタンは打ち砕かれて完全に打ち砕かれよ。 예수의 피로 우리를 완전히 구원했어요. イエス・キリストの血潮で完全に解放され許されました。 선포하는 것은 예수 그리스도의 이름으로 마귀와 결박받을 そのことを 떠나갈 때. 宣布しましょう。そして悪魔サタンを打ち砕きましょう。 아멘. 두 번째 승리하는 길은 바로 그 증거입니다. 그 간증입니다. 悪魔に勝利する2つ目の方法は御言葉を述べ伝えることです。 이 복음을 확실하게 바른 복음을 확실히 알면 나에게 말씀이 정리가 되고 증거가 되게 합니다. 正しい福音がしっかりと自分の中で整理してまとまると、この神様の正しい御言葉を自分が述べ伝えて語ることができます。 저는 나를 위해서 죄를 하는 예수님이 나를 위해서 십자가에 죽었다 돌아가셨다 너무 감사해서 내 죄를 용서했다는 거 감사해서 저는 그래서 나는 주님을 위해 살겠습니다. 목사가 되었습니다. 私はどのようにして牧師になる決心をしたかというと、私の罪を許すためにイエス・キリストが十字架で死なれて私を完全に救ってくださった、もうそのことが
があまりにも感謝で牧師になって人生を捧げようと思いました。 그런데 이 힘이 없어요. 마귀를 이길 수 있는 힘이 없어요. ですがその牧師になってから悪魔に勝つ力が私にありませんでした。 이 바로 예수님은 내 죄뿐 아니라 죄보다 더 중요한 나를 마귀 종에 해방시키겠다는 이 복음을 알고 나서부터 마귀를 이길 수 있는 힘이 생기기 い 시작했어요. つから力が生まれたのか。イエス・キリストは私の罪を許しただけではなく、悪魔サタンからも完全に解放して、さらに勝利までできるようにしてくださった。そのことが分かってから、悪魔サタンに勝つ力が生まれまし 전에는 た。 신앙이 올라갔다 내려갔다 올라갔다 내려갔다. それまでは信仰生活がアップダウンを繰り返していました。 마귀에게 이길 수 없으니까. 悪魔に勝てないので。 근데 마귀를 이길 수 있는 비밀을 알고 나서부터는 점점 마귀를 이기니까 신앙이 올라가는 거예요. ですが悪魔に勝つ方法が分かってからは悪魔に対する勝利が続きますので、どんどん信仰生活が強くなるわけです。 옛날에는 뭐 염려, 근심, 뭐 불안 많았습니다. 前はもっと恐れ不安、心配、思い煩いがいっぱいありました。 마귀에게 져요 항상. 悪魔に負けていました。 그러나 주님의 은혜로 이걸 알고 나서부터 이 복음을 알고 나서 간증이 생기기 시작했어요. ですがイエス様の恵みでこの勝利する福音が分かってからはその勝利が積み重なって証になりました。 간증이 있는 사람에게 마귀는 도망가죠. 証のある人の前で悪魔は逃げ出すしかありません。 그래서 우리가 복음을 잘 정리해야 합니다. ですから私たちが福音をしっかり整理する必要 우리 があります。 복음선교라면 구원의 길 정도는 잘 할 수 있어야 해요. 福音宣教協会の皆さんであれば救いの道くらいはできなければなりません。 내용이 가장 간단하잖아요. なぜなら救いの道の内容こそが一番シンプルな神様の御言葉だからです。 원래 인간은 하나님의 형상이에요. 本来の人間は神の形だった。 모든 축복을 다 받았어. すべての祝福を受けていた。 단 하나의 언약만 지키라. たった一つの約束さえ守ればよかった。 그뿐이었어요. それだけでした。 그런데 그걸 깨우고 말았어요. ですがその約束を破ってしまった。 마귀에게 속아서 悪魔に騙されて 죄를 짓고 罪を犯して 하나님 떠났습니다. 神様から離れてしまった。 왜 하나님 떠나는 것이 중요한 것이 아니고 마귀에 잡혀가지고 죄를 짓고 마귀에 속아서 하나님 떠났단 말이에요. ここで一番大事なポイントは悪魔に騙されてしまったことです。悪魔に騙されてしまったせいで神様との約束を破るという罪を犯し、その結果神様から離れてしまいました。 죄를 짓고 하나님 떠났다는 것은 다른 데서 그런 말 다 합니다. 근데 그건 부족해요. あなたが罪を犯しているとかそんなことは他の宗教でも言っています。これだけでは足りません。 다른 단체도 すいません、他の団体でも言っています。罪を犯しているとか 죄를 神様から離れているとは。 왜 죄를 짓냐? 더 중요한 문제가 사탄에게 잡혔어요. ですが一番もっと大きな問題は悪魔サタンの奴隷になってしまっ 우리가 たこと 하나님 です。 떠났다는 걸 먼저 그리지 말고 사탄부터 딱 적으라고요. ですから神様から離れたを一番先に書くのではなく悪魔によってということから一番先に書いてくだ 내가 さい。 이번에 12강의 9강의 중에서 7강의를 했습니다. 今回タイでの宣教大会で約12講義をしました。 9강의 중에 9강의 중에서 7강의를 했는데 구원의 길을 좀 다른 사람 보고 해랬더니 제가 보니까 목사를 우리 나는 잘하는 줄 알았더니 제대로 잘 못 하더라고요. すいません、9講義の中で7つの講義をしたんですが、救いの道ぐらいは副牧師ができるだろうということで任せたんですが、あまりうまくなかったんです。 그림 보고 설명하는 그런 게 아니고 진짜 쫙 써보라니까요. すでに印刷されているものを見て説明するのではなく、一から自分で書きなさいと。 그래야 된단 말이죠. そうしてこそ自分のものになり 그런 ます。 훈련을 좀 제대로 하라고요. そういう訓練をしっかりやりましょう。 그래서 간단하지 않아요. 그래서 사탄에 속아 사람 떠난 얘기. 簡単です。サタンから騙されて神様から離れてしまったこと。 사탄에게 속아서 죄를 짓고 하나님 떠났어요. そしてサタンに騙されて罪を犯して神様から離れました。 그래서 6가지 불신자 문제가 왔습니다. ですから未信者の6つの状態が来てしまいます。 인간은 해결할 수 없어요. 人間の力では解決でき 그래서 ませ 하나님 ん。 방법을 주셨어요. ですから神様が神様の方法をくださいました。 예수 그리스도. イエス・キリスト。 예수 그리스도가 3가지 직무를 하기 위해서 십자가에 죽으시고 부활했어요. イエス・キリストは3つの務めのため十字架にかけられました。 모든 문제 끝냈어요. すべての問題を終わらせまし 우리가 할 た。 것은 이 믿을 것뿐이에요. 私たちは信じるだけです。 영접할 것뿐이에요. 受け入れるだけです。 그러면 6가지 축복, 하나님 자녀의 축복, 하나님 자녀에 대한 축복 다 받는 거죠. すると7つの神様の祝福を全部いただきます。 그렇게 쓸 수 있도록 これを書けるように 자기가 간증을 해야 하지 않아요. 自分で証ししなければな 내가 らないでしょ 옛날에는 う。 이 불신자 6가지 이 문제 마귀 종으로서 이렇게 살았는데 지금 이렇게 응답을 받고 있다. 昔は私も未信者のこういう6つの状態の中で苦しんでいたけれども、今はイエス・キリストを信じてこのような祝福を受けている。 이것을 우리가 간증을 해야죠. これを私たちが証ししなければなりません。
이것을 정말 제대로 우리가 전성도들하면은 복음을 잘 말해야 합니다. 福音宣教協会の皆さんであれば、この福音をしっかり語りましょう。 나의 간증이 있어야 해요. 自分の証がなければなりません。 간증이 없다면 내가 복음을 지금 모르고 있어요. 証がないのであれば、自分がまだ福音をよく分かっていない 내가 かもしれ 마귀의 ない。 종이었다는 것을 내가 인정하지 못하고 있어요. 自分がかつて悪魔の奴隷だったと認めていなかったかもしれません。 정말 그 문제를 해결했습니다. 本当にそれを認めて、私のこの問題をイエス・キリストが解決してくださっ 하나님의 た。 자녀가 됐어요. 神様の子供になった。 하나님 자녀라면 예수님과 똑같은 신분과 권세를 받는 神 것입니다. 様の子供になったというのは、神の一人子であるイエス様と同じ身分と権威を持ったということで 그걸 す。 정말 믿는다면 간증이 나올 수밖에 こ 없어요. のことを本当に信じるなら、証が生まれるしかありません。 정말 나와 주님 함께했다면 간증이 나올 수밖에 本当 없어요. にそのイエス様が私と共におられることを味わえば、証が来るしかありません。 세 번째는 そして三つ目に、 당연히 그런 간증이 있다면 생명도 아끼지 않아요. その証のある人は、決して当然命を惜しみませ 이게 ん。 이게 복음이 정말이다는 걸 믿는다면 생명도 아끼지 この 않죠. 福音が本物だと体験しているわけですから、命も惜しみません。 그래서 세 번째가 마귀를 이기는 길이 바로 자기 생명도 아끼지 않아요. ですから悪魔に勝利する三つ目の方法は命も惜しまない絶対弟子になることです。 12장 다시 11절 마지막을 보겠습니다. 11節です。12章の11節。 그들은 죽기까지 자기들의 생명을 아끼지 아니하였도다. 彼らは死に至るまでも命を惜しまなかった。 이 죽음도 아끼지 않아요. 死に至るまでも命を惜しまなかった。 나 같은 마귀의 이 마귀 노예를 죄인을 구원한 하나님, 참까지 만들어주는데 뭘 아낄 게 있겠습니까? 私のような悪魔の奴隷を解放して神様の子供にまでしてくださったのに、それに比べて一体何を惜しむでしょう。 그게 감동, 감사가 오도록 기도해야 합니다. この救いの感謝に感動に溢れるように祈りましょう。 가장 큰 응답이 뭐냐? 그 감동이 있어야 해요, 구원에. 実際一番の答えはこの救いに対する感動があることです。 예수 믿자마자 뭐 주세요. 우리가 거짓이니까 다 받았는데. イエス様を信じた途端にあれください、これくださいと祈る必要はありません。私たちは物乞いではありませんから、あれこれくださいと請うまでもなく、子供として全て受けています。 아니 하나님이 뭐 주세요. 그런 기도하는 사람이 그런 분이에요? 神様自身誰かにあれください、これくださいと祈るような方でしょうか。 그건 바로 마귀의 종들이나 하는 기도죠. それは悪魔の奴隷がするような祈りです。 주님, 마귀의 종이 나를 하나님 자녀로 만들어 주셨어요. 私たちの祈りはどうでしょう。悪魔の奴隷だった私を神様の子供にしてください 죄인을 ました。 의인으로 만들어 주셨어요. 罪人だった私を義人にしてくださいました。 주님, 정말 지옥 갈 사망의 속에 있는 나를 생명을 영원한 천국을 주셨습니다. 死んで地獄に行くしかない私を命を与えてくださいました。 그때와 함께 계셔 주십니다. 今私と共におられます。 그 감동이 되도록 하나님 은혜 주시옵소서. そのことに感謝、感動があふれるように恵みをください。 그만 주셨으면 이 두 번째 단계로는 하나님의 자녀된 신분과 권세를 주셨어요. 2段階、それだけ救いだけではないでしょう。第2段階として神様の子供の身分と権威までくださったわけです。 예수님 안에만 성령이 계셨어요. イエス様の中だけに本当は聖霊様はおられるはずでした。 그전에는 누구도 그 안에 사람 인간 속에 성령은 오시지 않아요. それまでは聖霊は上に臨むものであって内に宿るということはなかったのです。 우리는 예수님과 똑같이 내 안에 성령이 で 들어오셨어요. すが私たちはイエス様と同じように私たちのうちに聖霊が宿っておられます。 성령이 인도해 주십니다. 聖霊様が導いてください 성령의 ます。 충만함을 주십니다. 聖霊10万をくださいます。 예수님처럼 これはイエス様だけができることでした。 예수님의 이 신분과 똑같은 신분. イエス様と同じ身分をいただいたわけです。 그걸 감사하세요. だから感謝しましょ 그리고 천사가 지켜주고 う。そして天使が守ってくれます。 천사가 도와주고 天使が助けてくれます。 예수님과 똑같이 천사가 イエス 도와주고 様にするように天使が私たちも助けます。 또 예수님처럼 마귀를 몰아내고 권세를 ま 주셨고 たイエス様がするように悪魔を追い出すことができます。 예수님처럼 천국 배경을 주셨고 イエス様のように天国の背景を持っています。 이것이 신분과 권세입니다. これが私たちの身分と権威です。 그것을 누리면 감사하면 성령이 충만해져요. このことを感謝して味わうとき、聖霊10万になります。 그러면 세 번째 단계로 내가 하나님 예수님처럼 나도 사명을 위해 살겠습니다. すると第3段階、私もイエス様のように使命のために生きます。 나도 예수님처럼 십자가를 지고 고난을 위해서 살겠습니다. 私もイエス様のために十字架を背負って、主のために喜んで苦難を受けます。 그 세 번째 단계까지 기도할 때 마귀는 도망가요. この第3段階になるまで祈るとき、悪魔サタンは逃げ出しま 아이고 す。 저 사람은 고난도 받겠다는데 마귀가 올 수가 없죠. あの人は福音のために十字架まで背負おうとしている。そんな人の前
前から悪魔は逃げ出すしかないでしょう。 땅까지 증인되는 거죠. 地の果てまで証人になります。 할렐루야. 땅까지 증인되는 거예요. 地の果てまで証人になります。 우리가 이 신앙생활을 정말 땅까지 증인돼야 합니다. 私たちが信仰生活をするならば、地の果てまで証人になりましょう。 매주 교회에 와서 예배 드리는 것도 참 감사한 일이에요. もちろん毎週礼拝に、毎週教会に来て礼拝するだけでも素晴らしいことです。 지지난주에 어떤 성도님한테 진짜 예수 믿는 것은 뭐냐? 예배 잘 드리는 것이다. 先週ある生徒さんに、本当に信仰生活をするというのは礼拝をよくすることです。 그랬더니 이번 주부터는 지난주부터 주일로 잘 지금 오고 있습니다. と申し上げたら、先週に続いて今週も礼拝に来られて、連続でしっかり礼拝に来ておられました。 근데 이제 앞으로 점점 믿음이 자라면 한 번만 드리지 가지 말고 두 번, 세 번 드리라고요. そしてこれからどんどん信仰が成長すれば、1回だけして帰るのではなく、その後も3部、4部と続けてくださいとなるでしょう。 장로님 정도 되면은 두 번, 2부, 3부 다 드려야 합니다. もう長老ぐらいまで習えたら、2部、3部全部捧げなければなりません。 왜냐하면 나를 위해서예요. それは自分のためです。 믿음은 들어야 잘합니다. 信仰は聞くことから始まるからです。 내가 믿음이 없는데 어떻게 헌신할 수 있겠어요? 自分に信仰がないのにどうやって献身ができます 어떻게 か？ 생명을 드릴 수 있어요? どうやって命をかけますか？ 이 생명 드린다는 말은요, 순교한 그런 마음이 있다는 내가 강해진 것이에요. 命をかける、殉教できるというのは、それだけ自分が強くなっているということです。 뭐 그렇게 강하지 않으면은요, 염려 근심해요. 強くないと思い煩い心配で、とてもそんなことはできません。 교회 헌신 못합니다. 教会に献身はできません。 두려워서 못해요. 怖くてできませ 뭐 ん。 돈이 없으면 어떻게 될까? お金がなくなったらどうしよ 내 회사 망하면 어떻게 될까? う。明日会社がダメになったらどうしよ 두려우면 절대 못합니다. う。恐れたら何もできません。 그래야 그걸 넘어야 그 기적이 일어납니다. それを乗り越えるとき、奇跡が起きます。 할렐루야. 마귀가 그래 도망가요. 悪魔はその時逃げ出しま 아, す。 저 사람은 돈에 잡혔구나. あの人はいつもお金のことで騙せば、 あ、いつも引っかかる 일에 잡혔구나。 あの人は仕事のことで騙せば、 어 いつも引っかか 계속 る 공격이옵니다 悪魔はその手口がわかるので、同じ手口を続けます。 그 절대 얼마든 내가 이길 수 있다. ですが、それにいつまでも騙されるのではなく、私はもうこれには騙されない。 왜 그러냐면 마귀란 존재는 끈질긴 놈입니다. 悪魔はしつこいやつです。 내가 강해지 않으면 끝까지 달려드는 自 놈이에요. 分が強くならないと、もう毅然としないと最後まで食いつきます。 이기면 끝나는 거예요. ですが、自分が勝つとき終わります。 왜 지금은 우리 일본은 순교하는 사람은 순교 필요 없어요. 今、実際日本で殉教することはありません。実際に命を捉えることはありません。 예수 믿고 전도한다고 누가 생명 가는 사람은 없습니다. イエス様を信じて伝道しているからといって殺そうとする人はいないでしょう。 거듭 말씀은 순교 정신이 필요해요. 繰り返しますが、私たちに必要なのは殉教の精神だということ 그 です。 정신만 있다면은 어마어마한 응답을 받아요. この殉教精神があればものすごい答えを受けます。 우리가 정말 하나님의 은혜 속에서 이렇게 일본에 이렇게 선교를 하고 전도할 수 있습니다. 私たちが神様の恵みで今この不毛の地と言われる日本で伝道し宣教できています。 지금 외국에서 와서 우리 예배드리는 분들 참 감사합니다. さらに外国から来て一緒に礼拝をしている方々、本当に感謝です。 일본에 오면 더 염려 근심이 많아집니다. なぜなら日本という国はこの日本でしばらく住むと外国の方でも心配大切になります。 자기 나라에서 살면은 없었던 근심 걱정이 더 많이 생겨요. しかも外国で住んでいるわけですから、自分の国で生きてた時よりももっと心配して思い煩わざるを得ません。 그러니까 마귀가 공격합니다. 悪魔がもっとその方法で攻撃します。 주님, 나는 이 모든 걸 다 받았습니다. ですが主よ、私はすべてをいただきました。 주님이 나와 함께 있습니다. 主が私と共におられ 나는 ます。 하나님 자녀 신분과 권세를 받았습니다. 私は神様の子供の身分と権利があります。 뭐 100번 죽어도 뭐 문제 안 됩니다. 何があっても問題になりません。 100번 죽어도 100回死んでも問題になりません。 죽음도 두렵지 않게 해줍시다. 死も恐れないようにしてください。 마귀는 그걸 두려워해서 나를 건강을 뺏어가고 경제를 뺏어가려고 합니다. 悪魔は死を恐れさせて、私たちから経済や健康を奪おうとします。 절대 응답 못 받도록 絶対答えが受けれないようにします。 증거가 안 나오도록 答えがないようにします。 일본에 와서 생활하는데 완전히 이런 믿음이 된다면 얼마나 많은 전도 선교를 할 수가 で 있겠습니까? すが、日本で私たちがこのような信仰があれば、どれほど多くの伝道と宣教ができるでしょうか。 전도 선교가 되어지면요 다 받은 거예요. 伝道宣教ができれば、他のものは全部受けたも同然 전부 다 です。 따라옵니다. 全部ついてきます。 왜 하나님이 영광을 주세요. 축복을 주세요. 神様が祝福と栄光をくださるからです。 그래서 우리가 정말
이번에 말씀을 통해서 마귀에 승리하는 성도들 교회가 되기를 주의 이름으로 축복합니다. ですから今週の御言葉通り悪魔に勝利する教会、そして悪魔に勝利する皆さんになることを願います。 할렐루야. 하나님 말씀은 계시록 20장 4절에 黙示録20章4節に 또 내가 보니 보좌들을 보니 거기에 앉은 자들이 있어 심판의 권세를 받았더라. 또 내가 보니 예수를 증언함과 하나님의 말씀 때문에 목배임을 당한 자들의 영혼들과 또 짐승과 그의 우상에게 경배하지 아니하고 그들의 이마와 손에 그의 표를 받지 아니한 자들이 살아서 그리스도와 더불어 천년 동안 왕노릇하니. 途中から読みます。また私はイエスの証と神の言葉とのゆえに首をはねられた人たちの魂と獣やその像を拝まずその額や手に獣の刻印を押されなかった人たちを見た。彼らは生き返ってキリストと共に1000年の間王となった。 그러니까 이 말씀과 증거 때문에 목을 베임을 당한 그 순교자들이죠. 神様の御言葉を証しする、イエス・キリストのことを証しするということのせいで殉教した人々です。 그 사람들이 천년 왕국의 왕노릇했다. その殉教した人々が千年王国において王になった。 다시 말해서 우리가 순교정수 살면 왕처럼 살아요. つまり私たちが殉教精神を持てば王のように生きるということです。 왕처럼 염려 근심하지 않고 王のように思い煩うことなく、 걱정하지 않고 心配することなく、 사단을 정복하고 サタンを征服して 하나님의 이 전도자로서 사는 神様の伝道者として生きることができ 그런 ます。 성도들이 되면은 그런 성도들이 되면 일본 복음화 세계 복음화 되는 겁니다. 私たちがそのような生徒になれば日本福音化、世界福音化はなされるでしょう。 아멘. 예. 결론을 말씀드립니다. 結論です。 로마서 8장 17절. ローマ8章17節 자녀들이면 또한 상속자 곧 하나님의 상속자요 그리스도와 함께 한 상속자니 우리가 그들과 함께 영광을 받기 위하여 고난도 함께 받아야 할 것이니라. もし子供であるなら相続人でもあります。私たちがキリストと栄光を共に受けるために苦難を共にしているなら、私たちは神の相続人であり、キリストとの共同相続人であります。 자녀이면 우리가 자녀니까 상속을 받는 거예요. 私たちは神様の子供ですから相続人です。 다 받은 거예요. 全部受け継ぎ 또 ます。 다 받을 겁니다. もう全部受けました。 그렇기 때문에 고난도 예수님처럼 고난도 하나님의 외아들이신 예수님도 고난을 받았던 것처럼 ですから神の一人子であるイエス様も苦難をお受けになったように、私たちも苦難を受けます。 예수님이 고난 안 받다면 우리는 구원받을 수 없어요. もしイエス様が苦難を受けていなかったら、私たちが救われることはありませんで 사탄의 した。 여전히 노예가 됐어요. いまだにサタンの奴隷だったでしょう。 예수님의 십자가의 고난 때문에 우리가 사탄에서 노예해서 하나님 자녀가 됐어요. ですがイエス様が十字架で苦難を受けたことによって私たちは悪魔の奴隷から解放されて神様の子供になりました。 우리도 다 받았기 때문에 그걸 누리면은 예수님처럼 고난을 받을 수 있도록 그런 은혜가 주시고 힘을 받습니다. 今度は私たちも全ての祝福を受けたので、イエス様と同じように苦難にも甘んじるとき、それができるように力も全て神様が与えてくださいます。 그러면은 하나님 영광도 받는 것입니다. その時にキリストと共に栄光も共に受けるこ 전도 とができ 열매와 ます。 선교 열매가 나오고 伝道の実、宣教の実を結ぶことができます。 하나님의 응답이 오는 것입니다. 神様の答えを受けます。 할렐루야. 예, 그래서 노크로스 십자가 없이는 노크라운이란 말이 있습니다. ですからノークロス、ノークラウン、犠牲なくして栄光なしという言葉があります。 누군가 희생한 사람이 있고 복음을 위해서 사는 사람이 있어야 구원받을 사람 되나 뭐. 誰か犠牲になって福音を伝える人がいてこそ救われる人がいるわけです。 누군가 교회에 희생한 사람이 있어야 교회가 성장하고 강해질 수 있어요. 誰か教会のために犠牲になる人があってこそ教会が成長して強くなることができます。 누군가 그리스도를 위해서 희생한 사람이 있어야 다른 사람들이 구원받고 세계 복음화가 되는 誰かキリストのために犠牲になる人がいてこそ伝道がなされ日本福音化、世界福音化が進みます。 그래 마귀가 도망가고 そうして 괴롭습니다. こそ悪魔サタンが打ち砕かれます。 그런 강한 정말 마귀에 승리하는 성도들이 되기를 주의 이름으로 축복합니다. 私たちがそれを進んで受ける強い悪魔に勝利する教会になることを願います。 할렐루야. 기도하겠습니다. お祈りします。 하나님 감사합니다. 神様感謝します。 주님 정말 우리가 마귀에게 승리하는 성도 교회가 되기를 하는 말씀 주셔서 감사합니다. 私たちが悪魔に勝利する教会の御言葉を受けたことを感謝します。 주님께서 우리에게 정말 마귀에 승리하는 그런 오직 복음, 오직 하나님 간증이 되고 증인이 되도록 성령으로 충만 주옵소서. 悪魔に勝利する福音を掴んで自分がそのことを身をもって体験する証人になり、それを証しするものとなりますように。 정말 교회를 위해 선신하고 그리스도를 위해 선신하시도록 하나님 은혜 キ 주시옵소서. リストと教会のために献身できるようにしてください。 주 예수 그리스도 이름으로
기도드렸습니다. 主イエスキリストの皆によってお祈りします。 아멘. アーメン。